नमस्ते लेडीज एंड जेंटलमैन, स्कॉलर्स, रिसर्च स्कॉलर्स, आई प्रोफाउंडली से थैंक्स टू द पैट्रन्स, पब्लिक, स्कॉलर्स, डांसर्स हु हैव बीन वॉचिंग माई वीडियोज and I am thankful for them for their support. And to my mother, with whose blessings I have been able to do this great divine work given by Mother Goddess. And at the same time, thankful to Mother Goddess, Sri Matre Namaha. ఇప్పటిదాకా నేను దరిదాపుగా 8 అంశాలు మాట్లాడాను. నాట్యం, దాని వెనుక అట్లా అర్థం ఏంటి, దానికి ఇది చెప్పాలి అంటే నా వల్ల సాధ్యం కాలేని పని. ఆ అమ్మవారికి సదా కృతజ్ఞతుడిగా ఉంటూ శ్రీ మాత్రే నమః, నా తల్లికి నన్ను పుట్టించింది, పుట్టించిన తల్లికి కూడా నమస్కరిస్తూ ఆవిడ యొక్క ఆశీస్సులు అలాగుంటూ ఇవాళ నేను ఇప్పటిదాకా మాట్లాడగలిచానంటే తల్లి యొక్క ఆశీర్వచనాలు, అమ్మవారి యొక్క దయ. ఇంకా ముందు ముందు కూడా మాట్లాడే అవకాశం ఉంటుంది. ఆ అమ్మ కనికరిస్తే నా తల్లి యొక్క ఆశీస్సులు ఉంటాయంటూ దీన్ని ముందు తీసుకెళ్తున్నాను. సో ఫార్ ఐ వాజ్ స్పీకింగ్ అబౌట్ ద వెరీ మచ్ ప్రకృతి అండ్ ఇట్స్ ఆస్పెక్ట్స్, ప్రకృతి అండ్ పురుష. ఐ హ్యావ్ నాట్ టచ్డ్ పురుష యాజ్ ఎట్. ఐ విల్ బి టచింగ్ అపాన్ ఇట్, బట్ లెట్స్ ట్రై లెట్స్ డూ ద రీక్యాప్ ఆఫ్ వాట్ ఎవర్ దట్ ఐ డిడ్. I have been speaking on this topic for quite a long time, 30 minutes, 40 minutes, considering the incarnation of Parvati, Durga, Kaplessly, Kali, Kali or Time, Uma, and then I was talking about Tara, Tripura Sundari, Bhuvaneshwari, Bhairavi, చిన్నమస్తక, ధూమవతి, భగలాముఖి, మాతంగి, కమలాత్మిక, దుర్గా, అన్నపూర్ణ. అండ్ అట్ ద సేమ్ టైమ్ ఐ హ్యావ్ బీన్ టెల్లింగ్ దట్ దీస్ ఆర్ ద ప్రైమరీ ఫ్యాక్టర్స్ అండ్ కో ఫ్యాక్టర్స్, దీస్ ఆర్ ద పీపుల్, దీస్ ఆర్ ద ఇన్ఫ్లుయెన్సర్స్ who are the benefactors for the dharmo rakshati rakshitaha, dharma artha kama moksha. Very concepts of that, and having the qualities of panchabhutas, panchakoshas and all. Here there is one point which I wanted to talk about. Here is where the Advaita or Dvaita philosophy's birth or resurgence came into picture. Way back around 2130 followed by six zeros. It was established long time back. And thankful to Adi Shankaracharya, who very well understood and who is again the incarnate of Lord Shiva himself. And he again resurrecting the dharmo rakshati rakshitaha concept, dharma artha kama moksha aspect, which with panchayatanam introduction to the picture. Today, whatever that we are seeing
in the present generation, in the 21st century, with the advancement in the medical field, scientific field, whatever field you take, from the scientific management aspect or whatever, it more or less touches upon the conscious level, consciousness level. When I say consciousness level, the mind analysis, the analytical thinking of the mind, how it works, how exactly this individual who is incarnated on this earth has that ability to understand. This is where one really needs to understand the dance and its importance. This is where the Shastras were born. Even before classical dance form or the expression of the characters, expression of an enactment which gives that innate ability for the general public to understand this is what is dharma, this is what is artha, this is what is kama, this is what is moksha, this is how we can go with the moksha aspect. This is what one needs to understand. It's not that you are performing that character and coming out of it. It could be for 5 minutes, it could be for 30 minutes, it could be for 1.5 hours. It could be as a part of story. We need to understand this specifically. Specifically, when I talk about the gender variant, that also was explained with the incarnation of Parvati Devi asking a boon to Lord Shiva that if a male comes to her place, male turns to feminine character, feminine gender. We need to understand that in a very critical and analytical way, why she asked that. This is what is called Ardhanariswara Swarupa Tattva. In a way. And this is where the very concept of human being or an individual's existence as both male and female. For male, on the right hand side, it's masculine, on the left hand side, it's the feminine form. That will be there. For female, it's on the left hand side that this malevolent characteristics will be there. On the right hand side, female feminine characters, that is emotions, whatever it is. And at the same time, Parvati Devi or Durga Devi or Lalita Devi or whomsoever, if we take. If we see, Parvati Devi is the one who taught Lasya Bhava, Lasya type of dance. Understand this. When I say Lasya, she created certain boundaries. She explained, have that limitation for the life cycle to go on to one circle. Understand this to the deeper aspect. This is where the human existence extremities are happening. We people are not understanding that. We are not able to balance that masculine or the feminine nature,
that is available or that is there in the individual. Though one may argue and one may say that female is greater, she has the higher authority. I would rather say, and I wouldn't really agree on that part, because both masculine and feminine individuals have equal importance. Both of them have. We need to understand that. The point over here is, if we need to understand the masculine nature has one very key concept of understanding of the mind controlling at a consciousness level, at a consciousness state of mind, as per spirituality and the philosophical sciences, which is what is taught in the yoga. When the sexual intercourse between feminine and masculine happens, that's when these energies which I am talking about starts getting activated and they come to one form with limitations. That's where Nandi introduced Kama Sutra aspect. Sutra, or Vatsayana introduced the Kama Sutra aspect. Forget about the angles or whatever it is. That also has practical significance, because that touches upon the planetary conditions, planets in our body which are there, which have been created by Durga Devi or Lalita Devi. These planets were created. Whole of the universe is there in an individual. This is what is the moral of the story. The bottom line of whole of the 8 episodes explaining in detail is, the first point is, the universe which we are thinking Lalita Devi created is you and you only. It is for you to realize. Second thing, planetary motions. These planets' creation or whatever it is, we think they are at a distant level on the sky or whatever. We see them now and then, sun, etc. and all. These stars also. If you really see, all of them are there in our body itself. Third point. The Dharma Ardha Kama Moksha, this controlling or this mind control, this Dharma Ardha Kama Moksha is very much controlled by us only. Though we do lot of rituals or prayers or whatever it is, let's try understanding that. The point over here is, when we do rituals or when we do namaskar, see, this way out we do, this way out. That means you are actually trying to look at your inner heart itself. This is what is called inner engineering of your body. Corrections, these are what you call small corrections, to understand who am I, what am I, where am I, what are my limitations. What is it that I can do for the betterment of the society or the better
growth perspective towards the highest level of success in your life, the very purpose of life, you need to understand. ఇప్పుడు ఎన్ని భాగాల్లో నేను ఎన్ని ఎపిసోడ్స్లో నేను మాట్లాడాను అంతా బాగానే ఉంది. మీరు ఇంత చెప్పారు కదా ప్రకృతి పురుషుడు గురించి, ఇంకా పురుషుడు గురించి మాట్లాడలేదు. ఏంటంటే సారీ అబౌట్ దట్, పురుషుడు గురించి మాట్లాడాలి అంటే అది ఆధ్యాత్మికంగా మాట్లాడాలి, ఫిలాసఫికల్గా మాట్లాడాలి. ఆధ్యాత్మికంగా కాన్షియస్ లెవెల్లోనే జీవాత్మ ఏంటి, పరమాత్మ ఏంటి, జీవాత్మ పరమాత్మ కలిపితే జీవాత్మ జీవ ప్లస్ ఆత్మ జీవాత్మ, ఆత్మ ప్లస్ జీవాత్మ పరమాత్మ, అదే సోహం అంశ సోహం స్టేట్. ఇఫ్ వీ టేక్ ఆత్మ ప్లస్ పరమాత్మ, ఆత్మ ప్లస్ జీవాత్మ, ఇట్ ఈజ్ ఈక్వల్ టు పరమాత్మ. Touching upon that aspect, and that's when you reach to the, once you reach that Paramatma state, understanding that Paramatma state, that's when you get to understand Hamsa, you get to the state of Hamsa Soham state, and this is where Maya and Mahamaya concept comes into picture. Understanding of that, ikkada Maya Mahamaya ardham chesukovali manam, enti Maya, enti Mahamaya, ఏంటి ఇవన్నీ చేస్తున్నవి నిజమా, అది తాత్కాలికం కానీ అది అంతవరకు సత్యమే, అది కానీ దానికంట మించి ఉన్నది, అదే సోహం అంశ సోహం స్థాయి అంటారు దాన్ని. ఒక విధంగా చెప్పాలి అంటే డాన్సర్స్కి ప్రకృతి గురించి ముందు తెలుసుకోవాలి. ప్రకృతి గురించి తెలుసుకోవాలి అంటే అమ్మవారి తత్వాలు తెలుసుకోవాలి, అమ్మవారి జన్మలు తెలుసుకోవాలి. అమ్మవారి జన్మలు తెలిస్తే అసలు ఆవిడ ధర్మం అర్థం కామం మోక్షం ఎలా విభజించి మాట్లాడింది, ఎలా విభజించి చూపించింది, ఇవన్నీ చెప్పాలి అంటే మన దేహంలోనే ఉంటాయి. ఒక స్త్రీకి రైట్ సైడ్ మెస్కులైన్ ఫెమినైన్ నేచర్ ఉంటుంది, లెఫ్ట్ సైడ్ మెస్కులైన్ నేచర్ అంటే పురుష లక్షణం. మెస్కులైన్ అంటే పురుష లక్షణం, ఫెమినైన్ అంటే స్త్రీ లక్షణం. అలాగే ఒక పురుషుడికి రైట్ సైడ్ మెస్కులైన్ నేచర్ ఉంటుంది, లెఫ్ట్ సైడ్ ఫెమినైన్ నేచర్ ఉంటుంది. అంటే రైట్ సైడ్ పురుష లక్షణాలు ఉంటాయి, లెఫ్ట్ సైడ్ స్త్రీ లక్షణాలు ఉంటాయి. స్త్రీ లక్షణాలు అంటే ప్రేమ వాత్సల్యం పుత్ర వాత్సల్యం ఇవన్నీ అంటూ వస్తాయి. అంటే ఇక్కడ ఒక విధంగా చెప్పాలి అంటే స్త్రీ పురుషుడు అనే భేదం లేనే లేదు. కాకపోతే సృష్టించేటప్పుడు సృష్టిలో ఒక స్త్రీకి రెండు స్థానాలు ఇచ్చాడు, యోని ఇచ్చాడు, పురుషుడికి లింగం ఇచ్చాడు, అంతే అక్కడ వరకు. దానికి కూడా ఒక కారణం ఉన్నది, యోని జన్మ అయోని జన్మ అని చెప్పి రెండు ఉన్నాయి. దేవతలు అనేవాళ్ళు ఈ దేవి దేవతలు పెద్ద పెద్ద ఈ శివుడు పరమేశ్వరుడు లలితాదేవి వీళ్ళందరూ అయోని జన్మ, అలాగే ఇంద్రుడు దేవేంద్రుడు కూడా అయోని జన్మే. చెప్పాలి అంటే వాళ్ళు కూడా శివుడు జటాజూటం నుంచి ఇలా తీసి విసిరేయగానే వీరభద్రుడు రావడం, వీళ్ళందరూ అయోని జన్మ అన్నమాట. అది అక్కడ మనం అర్థం చేసుకోవాల్సింది. యోని జన్మకు అర్థం యక్ష కిం కిన్నర పురుషులు అన్నమాట. వీళ్ళు
వీళ్ళనే మనం దాన్ని ఏంటంటారు వీళ్ళనే మూడో దాన్ని ఏంటంటారు ఈ గంధ ఈ దేవతలు దేవి దేవతలు ఇంద్రాది దేవతలు వీళ్ళందరికీ ఆ మూడో మూడో స్వరూపాలు వీళ్ళు. ఇఫ్ వి సీ శివ లలితాదేవి దీస్ గాడ్ గాడ్స్ గాడెస్ అండ్ ఆల్ ఆర్ నాట్ బోర్న్ ఫ్రమ్ ద యోని, దే ఆర్ అయోని జన్మాస్. We need to understand this. And the third gender antam manam, third gender e yaksha kim kim kinnara purushulu veellandaru vastam, manandaru vastam, adenti yoni nunchi manam vastam, endukante manaku akkada kaaranam untundi, adi akkada artham chesukovalsindi manam. ఈ అయోని జన్మ వచ్చేటప్పటికి దేవి దేవతలు వీళ్ళందరూ ఇంకా అవధూతలు. ఈ అవధూతలు చెప్పాలి అంటే కనుక అయోని జన్మ నుంచి కూడా పుట్టారు, యోని జన్మ నుంచి కూడా పుట్టారు. అయినా కానీ వీళ్ళని మనం అవధూతలు ఎందుకు అంటాము అంటే వీళ్ళకి ఒక కారణం ఉంటుంది. శంకరాచార్యుల వారు తీసుకుందాం మనం. శంకరాచార్యుల వారు వచ్చి ద్వైతం అద్వైతం గురించి మాట్లాడారు. మధ్వాచార్యుల వారు విశిష్ట అద్వైతం ఇవన్నీ మాట్లాడుకుంటూ వచ్చారు. ఇలాంటి వాళ్ళందరూ ఏంటంటే అవధూతలు అంటాం మనం. దత్తాత్రేయ స్వరూపం, దత్తాత్రేయ రూపాలు, సాయిబాబా షిరిడి సాయిబాబా గారు, రామకృష్ణ పరమహంస, వివేకానంద, వీళ్ళందరూ చెప్పాలి అంటే కనుక అవధూతలే. ఎందుకంటే వీళ్ళు ఒక కారణంతో వస్తారు. అక్కడ ఏంటంటే వీళ్ళు చేస్తున్న పని ధర్మో రక్షతి రక్షిత, ధర్మో అర్థం కామ మోక్షాన్ని ఒక ఈక్వలిబ్రియం స్టేట్కి తీసుకుని రావాలి, చెప్పాలి. అది మనం అక్కడ అర్థం చేసుకోవచ్చు. ఇఫ్ యు సీ ఆది శంకరాచార్య, స్వామి వివేకానంద, రామకృష్ణ పరమహంస, షిరిడి సాయిబాబా, ఆల్ ఆఫ్ దీస్ పీపుల్, దో దే మే హ్యావ్ బీన్ బార్న్ ఫ్రమ్ యోని జన్మ ఆర్ అయోని జన్మ, బట్ స్టిల్ they come with a definitive purpose to establish that equilibrium state of dharma artha kama moksha, and they do their job and they go off. That's the beauty of it. We need to understand that. Likewise, యక్ష కిం కిన్నర పురుష, ద థర్డ్ జెండర్. ఈ థర్డ్ జెండర్ అన్నది అన్నానే యక్ష కిం కిన్నర పురుషుల్లో మనకి దీంట్లో కూడా మళ్ళీ భాగాలు. కొందరు నాట్యం చేసేవాళ్ళు ఉంటారు, కొందరు నాటకంలో ఉంటారు, కొందరు వైజ్ఞానిక శాస్త్రంలో ఉంటారు, కొందరు దాంట్లో ఉంటారు, కొందరు దీంట్లో ఉంటారు. వాళ్ళేంటి, వాళ్ళు ఈ యొక్క భూమండలం ఈ భూగోళంలో ఏవైతే ఆ అమ్మవారు సృష్టించిందో ఆ అమ్మవారు వీళ్ళని పంపిస్తుంది. మీరు ఇవన్నీ చేసి జనాలకి చూపించండి, చెప్పండి, చైతన్యం చెయ్యండి అని చెప్పి అది అక్కడ అర్థం చేసుకోవాల్సి. దిస్ ఈజ్ ద బ్యూటీ ఆఫ్ అవర్ వేదాస్ అండ్ ఉపనిషత్స్. ఇన్ఫ్యాక్ట్ ఇఫ్ యు ఆస్క్ మీ,
even before Natya Shastra was born, even before the Natya Shastra, which we say it was written in the 2nd century CE, it was known as a Shastras only to understand the Brahmanda, Indanda, Pindanda concept. Towards the betterment of the human mankind, towards the growth of the human mankind at the highest level, that is what is called Hamsa Sohamsa. ఇప్పుడు మనం ఇవన్నీ చూస్తే కనుక మనం మన యొక్క వేదాలని ఉపనిషత్తులకి ఎవరైతే ఆ అమ్మవారు ఆ పరమేశ్వరుడు ఎవరైతే చెప్పారో ఈ బ్రహ్మాండం నిండాండం పిండాండం ఏవైతే ఇవన్నీ ఉన్నాయో ఈ కాన్సెప్ట్స్ ఈ యొక్క సబ్జెక్ట్స్ని అర్థం చేసుకునే విధానంలో నాట్యంలోని నాట్య రూపంలోని నటన రూపంలో చూపించాలని చెప్పి అప్పుడే లిఖించబడ్డది. అది ఎప్పుడు 2130కి 60 కలిపితే ఆ కాలంలోనే. అర్థం చేసుకోండి ఎంత అర్థం పరమార్థం ఉన్నది ఇక్కడ మనకి. అక్కడే వైజ్ఞానిక శాస్త్రం గురించి కూడా మాట్లాడారు, సాంకేతిక పరిజ్ఞానం గురించి కూడా మాట్లాడారు. అన్నీ అక్కడే ఆవిడ చెప్పేసింది. ఆవిడ ఒక గ్రంథంలో రాసేసింది ఆవిడ. అదేంటి మనకి 21వ శతాబ్దంలోని వీరబ్రహ్మేంద్ర స్వామి గారు వచ్చి మనకి మళ్ళీ ఆ కథే మళ్ళీ చెప్పుకుంటూ వచ్చారు. అదే భగవద్గీత సారంలో నేనెవరు, నేనేం చేస్తున్నాను, నా యొక్క ధర్మం ఏంటి, ధర్మం అర్థం కామం మోక్షం. మహాభారత యుద్ధంలో, రామాయణంలో సీతాదేవి గురించి, రాముడు, ఇవన్నీ ఏంటంటే చెప్పాలి అంటే ఒక నాట్యం అవనీయండి, నాటకం అవనీయండి, ఏదవనీయండి, మనకి ద్వైతం అద్వైతం గురించి మాట్లాడుతాయి. అంటే మనిషి జన్మ ఎందుకు ఎత్తాడు, ఏంటి అసలు కారణం ఏంటి దంతా. మీరు అనొచ్చు ఏంటంటే ఏంటి ఇలా మాట్లాడుతున్నారు, డాన్స్ అంటే ఒట్టి ఆనందం కోసమే కదా, ఆ రసోత్పత్తి కోసమే కదా. అక్కడ రసోత్పత్తి ఎందుకు పెట్టారు అసలు? అసలు రసోత్పత్తి ఉన్న తర్వాత ఎప్పుడైతే మనిషి ఆనందంలో ఉంటాడో ఆ ఆనంద స్థాయి నుంచి పరమానంద స్థాయికి వెళ్తాడు. అప్పుడు పరమానంద స్థాయికి వెళ్తాడు. ఊరికి వెళ్ళిపోడు కదా మనిషి, ఒక జీవాత్మ వెళ్ళిపోదు కదా. అది మనం అక్కడ అర్థం చేసుకోవాల్సింది. ఎన్నో ఉన్నాయి ఇక్కడ. యోని జన్మ అయోని జన్మ గురించి కూడా మాట్లాడారు ఇక్కడ. కామసూత్రం గురించి కూడా మాట్లాడారు. దౌర్భాగ్యం ఏంటంటే మనకి ఆ ముస్లింస్ ఆ బ్రిటిషర్స్ రావడం వల్ల ఆ కామసూత్రం ఏదైతే ఉందో దాంట్లో ఉన్న అర్థం పరమార్థం అంతా అది పిప్పి పిప్పి చేసేసి అది పక్కన పడేసి మనకి దాన్ని ఇంకో అర్థం తీసుకొచ్చారు. దానివల్ల మనం దాన్ని కరెక్ట్గా తెలుసుకోలేకపోతున్నాం. అది మనం అక్కడ అర్థం చేసుకోవాల్సింది. ఇఫ్ యు సీ ద కామసూత్ర ఆస్పెక్ట్, it was considered very much divine and it had its own limitations thanks to Britishers and Muslims for contaminating that subject.
they contaminated that subject and they re-established, leaving all the required stuff, the very important stuff, and they kept the unimportant stuff and they propagated that. Sad, but this is the truth. The very importance of the prakriti is this, like Purusha also, I need to speak, but I will be speaking, and this is what is the total inference of the whole of the 8 episodes that I was speaking till now. Ippadaka nen purushudu gurinchi nen tarvata maatladtanu, purusha lakshanalu prakriti tattvamloni oka saransham, ఆ 8 ఎపిసోడ్స్ ఒక సారాంశం నేను ఇప్పుడు చెప్పాను. ఇది అర్థం, దీని ఒక ఇది అంతర్యామం. మనం అర్థం చేసుకోవాల్సిన విషయం అది. మనకి మీరు అడగవచ్చు ఇదంతా అయ్యా నువ్వు ఎలా చెప్తున్నావు నువ్వు అని చెప్పి. నేను చాలా బాధపడ్డాను ఎప్పుడు మా అమ్మాయి వెళ్ళిపోయినప్పుడు, నన్ను విడిపోయింది తను ఇచ్చేసాడు. నాకు అప్పుడు తెలియలేదు ఏంటంటే నేనేంటి, నా యొక్క ధర్మం ఏంటి, నా యొక్క అర్థం ఏంటి, నా యొక్క నేనేంటి అసలు చెయ్యాలి ఇదంతా అని అప్పటి నుంచి ప్రశ్నించుకున్నాను. నేనెవరు, నా యొక్క పర్పస్ ఏంటి. నాకు చాలా జరిగాయి నా జీవితంలో చెప్పాలంటే, ఎన్నో జరిగాయి. ఎందుకు జరిగాయి, ఎప్పుడు బాధపడేవాడు. సరే అయితే దాని నుంచి బయటపడదాం. బాధపడుతున్నాను, నాలో నేనే బాధపడిపోతున్నాను. అప్పుడు నాట్యం చూశాను, క్లాసికల్ డ్యాన్స్, కూచిపూడి, బెంగళూరులో ఉండేటప్పుడు మొదటిసారి చూసేటప్పుడు పెద్దగా అనిపించలేదు. రెండోసారి చూశాను, రెండోసారి ఎందుకో ఏదో లోపల నాలో ఉన్న ఆ ఒక దాన్ని ఏంటంటారు తత్వం ప్రేరేపించింది. ఏదో ఉంది, ఏదో ఉంది అని చెప్పి నేను అనుకున్నాను. సరే అయితే ఇదేదో బాధపడుతున్నాను కదా, నేను చూస్తున్నాను ఆనందించడానికి అని చెప్పి వెళ్ళాను. మూడోసారి వెళ్ళాను, మూడోసారి దీనికి డబ్బులు. అక్కడ నాకు అమ్మవారి తత్వం కనిపించింది, లలిత అమ్మవారు, లలిత అమ్మవారు అర్థం చేసుకోండి. ఆ శివతత్వం, లలిత అమ్మవారి తత్వం కనిపించింది. ఒక్కసారి నేను తళుకుపడ్డాను. నేను నా ఇంటికి వచ్చాను, చూశాను ఏంటి ఇదంతా అని చెప్పి. అప్పటి నుంచి నా పరిశోధన మొదలుపెట్టాను. ఏంటి, నాట్యంలోని సంగీతంలో ఇవాళ పరిపక్వత అయింది. అప్పుడు నేను మొదలెట్టింది వివేక చూడమణితోటి, సౌందర్య లహరితో, శంకర భగవత్పాదాలు. నమ్మితే నమ్మండి, నమ్మకపోతే నమ్మకండి, కానీ అది మొదలుపెట్టే అదే నాందీయం. అక్కడి నుంచి 6 ఏళ్ళు పట్టింది నాకు ఈ సబ్జెక్ట్ని అర్థం చేసుకోవడానికి. ఇవాళ నేను ప్రకృతి పురుషుడు గురించి మాట్లాడగలుగుతున్నానంటే ప్రకృతి గురించి, ఒక అమ్మవారి తత్వం గురించి. నేను ఏదో జన్మలో చేసుకున్న పుణ్యం అంటే, ఏదో జన్మలో చేసుకున్న పుణ్యం నా తల్లి యొక్క ఆశీర్వచనం, ఆ అమ్మవారు ఒక ఆశీర్వచనం, ఆ గురువు ఒక ఆశీర్వచనం. వెన్ ఐ స్టార్టెడ్ వే బ్యాక్ అరౌండ్, ఐ వాజ్ ఇన్ అ డిప్రెషన్ స్టేట్ దట్ ఐ హ్యావ్ లాస్ట్ ఎవ్రీథింగ్, ఐ డోంట్ నో హూమ్ టు స్పీక్, వాట్ టు స్పీక్ అబౌట్ మై ప్రాబ్లమ్స్ అండ్ ఆల్. Then I started looking at Viveka Chudamani and Saundarya Lahari, written by Adi Shankaracharya, Guru Adi Shankaracharya, whom I
embody as my guru. That's when my research started in music and dance. Today, I am able to speak about the Prakriti Tattva, that is Mother Goddess herself. My quest for understanding as an individual, what is that purpose? Who am I? What am I? Why am I on this earth? Why all these problems? What is this Maya and Mahamaya concept? Why should I be facing all these issues? What is this power of perfection? Today I can say convincingly that I have learned small bit of the subject. I have lot more to learn. ఇక్కడ నేను మాయా మహామాయ గురించి తెలుసుకున్నాను, నేనెవరు, నా యొక్క పర్పస్ ఏంటి, నేను ఎందుకు వచ్చాను, అద్వైతం ఏంటి, ద్వైతం ఏంటి, నా తల్లి యొక్క ఆశీర్వచనాలు ఉంటే కానీ దవ్వదు, ఆ ముఖ్యంగా అమ్మవారి యొక్క ఆశీర్వచనాలు ఉండాలి దీనికి. ఇంత నాంది ఇంత హోంవర్క్ చేసిన తర్వాత 6 ఏళ్ళు పట్టింది నాకు తెలుసుకోవాలంటే. నిజంగా నేను సదా కృతజ్ఞతడుగా ఉంటాను. నేను కూచిపూడి వెళ్ళడం ఒకటి పెద్ద ఘట్టం నాకు. ఆ కూచిపూడిలో రాధేశ్యామ్ మాస్టర్ గారితో మాట్లాడటం, ఇప్పుడు కూడా మాట్లాడుతూ ఉంటాం రాధేశ్యామ్ మాస్టర్ గారితో మాట్లాడటం, మళ్ళీ వేదాంతం రామలింగ శాస్త్రి గారితో మాట్లాడటం, బాలక్ గారితో మాట్లాడటం, కేశవ ప్రసాద్ గారితో మాట్లాడటం. నాకు ఒకసారి కేశవ ప్రసాద్ గారు ఒక చిన్న కథ చెప్తాను ఇక్కడ. నేను కూచిపూడి వెళ్ళాను, కేశవ ప్రసాద్ గారు నాకు ఉండమని చెప్పారు అక్కడ. డాక్టర్ మాస్టర్ గారు, చిన్న సత్యం మాస్టర్ గారి ఇంట్లోని ఉన్నాను నేను. అది నాకు ఫస్ట్ ఇంట్రడక్షన్ అక్కడ. ఎందుకున్నానో నాకు తెలియదు అక్కడ. ఎందుకో ఒకసారి కేశవ ప్రసాద్ గారు నాకు అడిగారు. నేను మామూలుగా అడిగాను, నాట్యశాస్త్రం అంటే ఏంటి గురుగారు, ఇది అది అని అడిగితే, మీకు నాట్యశాస్త్రం తెలిసిన వాళ్ళు చాలా తక్కువ మంది ఉన్నారు అని నాకు అప్పుడు చెప్తే, అప్పుడు మొదలు పెట్టాను. అలాగే చిన్న సత్యం మాస్టర్ గారి ఇంట్లోని ఉండేటప్పుడు నాకు ఎక్కడి నుంచో ఆ అమ్మవారు నువ్వు నాకు ఈ పని చేసి పెట్టాలి అని చెప్పి చెప్పింది. నేను అప్పుడు అనుకున్నాను, నేను అర్భకుణ్ణి, నేనేంటైనా చెయ్యగలనా ఈ విషయంలో అని నా మనసులో అనుకున్నాను. కానీ అప్పటి నుంచి మొదలు పెట్టింది, ఇవాళ ఇంతవరకు వచ్చింది. అంటే ఇక్కడ ఇంకో విషయం కూడా నేను చెప్పాలి, ప్రకృతి తత్వం పురుషతత్వం గురించి కూడా నేను మాట్లాడాను కేశవ ప్రసాద్ గారితో. ప్రకృతి తత్వం తెలుసుకోవాలంటే అమ్మవారి తత్వం తెలుసుకోవాలన్నారు గురుగారు, అలాగే రాధేశ్యామ్ మాస్టర్ గారు కూడా అన్నారు, రామలింగ శాస్త్రి గారు కూడా అన్నారు అదే ముక్క మాట్లాడితే. నాకు అప్పుడు అర్థం కాలేదు ప్రకృతి తత్వం ఏంటి ఇది, అప్పుడు మొదలుపెట్టింది. ఇవాళ పూర్తిగాను ప్రకృతి తత్వం గురించి కొంతమేర వరకు చెప్పగలిగాను, ఇంకా చాలా ఉంది చెప్పాల్సింది, పురుషతత్వం కూడా చెప్పాలి. అందరికీ నేను సదా కృతజ్ఞతలుగా ఉంటాను. శ్రీ గురుభ్యో నమః. ఐ రిమెంబర్ వెన్ ఐ వెంట్ టు కూచిపూడి, I just casually went and I wanted to understand what is this dance hall about and what is that they are doing and all, casually for the
losing of the depression or whatever it is. So I met Keshav Prasad sir, Radheshyam sir, Ramalinga Shastri sir, and various other scholars across globe. I was trying to talk about this Prakriti and Purusha aspect, and then I just asked casually, how do you understand this Natya Shastra? That was just a casual thing, which happened maybe 3 years back. That's when I started, you know, that's when the seed came into picture. That seed sprouted in my mind, and then I started looking at it, and then I started looking into the deeper aspect, and then I started reading the subject to the core and trying to explain and all. At the same time, I had my own limitations. Then too, I should be thankful to these gurus who have introduced me, specifically to Chinnasathya Master Garu's house. Staying at that place itself has been a bliss and boon for me, in a way, I should say. That's when that divine force, when I was staying one night, when I was staying in Chinnasathya Master Garu's house, suddenly a divine light flashed and started telling when you will start my work. And there is one Bala Tripura Sundari's photo there. Understand this. Unless and until Mother Goddess grace is there, things won't happen. Or the mother's blessings. Today, if I am able to speak or if I am able to do these videos, it's only Mother Goddess and my mother's blessings. At the same time, Guru's blessings, Adi Shankaracharya. I don't know why I started that Viveka Chudamani and Soundarya Lahiri, but whole of the moral story is there in Viveka Chudamani and Soundarya Lahiri. That is what I am speaking. Brahmanda, Indanda, Pindanda concept. Understand this. I'm thankful to one and all. So, to engulf or to end with this episode more or less is engulfing whole of the concept of understanding from the Dvaita and Advaita philosophy concept. That's all I can say. ఇప్పటిదాకా మనం మాట్లాడుకున్నది అద్వైతం, ద్వైతం యొక్క తత్వాలు మనం మాట్లాడుకున్నాం. అది అక్కడ అర్థం చేసుకోవాల్సింది. స్త్రీ తత్వం గురించి తెలుసుకుంటే మొత్తం అంతా మనకు అర్థమవుతుంది. ఆవిడికే, ఆవిడలోనే ప్రకృతి పురుష లక్షణాలు ఉంటాయి, అలాగే పురుషుల్లో కూడా ప్రకృతి పురుష లక్షణాలు ఉంటాయి. అది అక్కడ అర్థం చేసుకోవచ్చు. యాజ్ అ పార్ట్ ఆఫ్ నోట్ అండ్ డిస్క్లైమర్, ఇన్ కేస్ ఇఫ్ యు ఫీల్ ఐ హ్యావ్ టోల్డ్ ఎనీథింగ్ రాంగ్ ఆర్ సంథింగ్ దట్ హ్యాస్ హార్మ్డ్ యువర్ ఫీలింగ్స్ ఆర్ వాట్ ఎవర్ ఇట్ ఈస్, ప్లీజ్ డూ లెట్ మీ నో. ఐ విల్ కరెక్ట్ ఇట్ మైసెల్ఫ్. I have given my email address and phone number. Do let me know. Naa valla tappulaithe telusu gaani teliyak gaani daichesi nannu kshaminchandi. Chinnavaadi kada, nenu kuda meelage telusukuntunnanu. Nenu cheppindi correct avvachu, right avvachu, adi tappena avvachu. ఎక్కడైనా తప్పులు ఉంటాయి కనుక దయచేసి నా ఈమెయిల్ అడ్రస్కి ఫోన్ నంబర్కి చెప్పండి. స్టే బ్లెస్డ్, హ్యావ్ అ బ్లిస్ఫుల్ లైఫ్. మే ద గురుస్ గ్రేస్ బి విత్ వన్ అండ్ ఆల్ ద గ్లోబల్ సిటిజన్స్. హ్యావ్ అ నైస్ డే అహెడ్. ఉచ్చిష్ట భారత.